무제 시간이 이리도 빨리 흘러가는가 미쳐 느낄 틈 없이 보내버린 수많은 시간들 잠시만이라도 둑을 만들어서 막아두고 싶은 마음이다 어느 날은 지난 시절의 한 조각을 끝내 기억하지 못해 세월을 탓하는 한심스러운 모습에 화가 날 때도 있었고 또 어느 날은 먼지로 덮여있는 길가에 야생화에 앉아서 열심히 꿀을 빨고 있는 벌의 모습을 보며 삶의 야속함에 눈물이 날 때도 있었고 또 어느 날은 미끄럼을 타듯 물오리들이 한 마리 한 마리 물줄기를 타고 내려오는 모습을 보며 귀여움에 미소를 지을 때도 있었고 또 어느 날은 푸릇푸릇 무성한 잎을 걸치고 당당한 자태로 웅장하게 서 있던 나무가 어느새 벌거숭이가 되어 청승맞게 추운 겨울을 보내는 걸 보면 속상함이 들 때도 있었고 또 어느 날은 상큼한 바람과 함께 코끝에 전해지는 라일라 꽃 향기로 설레임이 들 때도 있었고 또 어느 날은 둥둥 봉게 구름에 누워 달콤함에 빠져있는 꿈속의 모습을 본 적도 분명 있었다 이렇듯 느낄 틈 없이 보내버린 수많은 시간, 순간들이 있었다 잠시 동안 둑을 만났다 그리고 그 시간, 그 순간을 느껴본다 같은 시간을 안녕히 계실 수 있다 그리고 그 시간을 거듭할 수 있다 그 시간을 찾아주지 말고 그리고 그 시간을 보내는게 좋습니다 그리고 그 시간을 보내는 걸치고